네, 청혼재 안뜰에 연꽃이 드디어 피었습니다. 이렇게 딱 한 송이가 예, 피었습니다. 아이고야, 곱다. 청혼재 안뜰이 아주 화사해졌습니다. 네, 이제 봉숭아도 많이 피었습니다. 손톱에 물을 들여도 될 것 같은데요. 그죠? 한번 해봐야 되겠다. 네. 네, 마당 옆에 절구통에 있는 연꽃도 지금 한 송이가 피려고 네, 꽃몽우리가 이렇게 올라와 있습니다. 하루 이틀이면 네, 이 연꽃도 볼 수 있을 것 같습니다. 이 아이는 하얀색이에요. 흰색. 예, 기대를 좀 해봐야 될 것 같아요. 노란 채송화도 피었습니다. 아이고야, 요즘 막 피려고 꽃망울들이 엄청 올라오고 있어요. 감도 떨어졌네, 감. 감, 저리 가, 휙. 네. 네, 노란 채송화입니다. 감이 다 떨어지네. 어? 얘들아, 이렇게 다 떨어져.
중화를 좀 따라왔습니다. 맛이 들었을라나 모르겠어요. 네, 약을 안 쳤더니 벌레들이 엄청 먹었어요. 저 벌레 먹어서 다 떨어지고 있어요 지금. 네, 밤에 먹어야 되는데 벌레까지 먹으려면 밤에 먹어야 되는데. 달다. 확실히 벌레 먹은 목중화가 더 맛있어요. 네, 친군에서 얻어온 네, 인동초입니다. 인동초 가지를 꺾어다가 네, 그냥 땅에다가 묻어놨는데 아주 잘 자라고 있습니다. 네, 이거는 박입니다. 네, 네, 이 박넝쿨에도 청개구리가 있네요. 그렇죠? 청개구리 새끼 이쁘다. 아직 새끼예요. 조그매요. 원추리는 뭐 완전히 자기 세상이네, 그죠? 원추리가 아주 만개했습니다. 네. 네, 오늘은 풀벌레 우는 여름밤 마음에 등불 하나 걸었습니다 라고 글씨를 써놨습니다. 네, 어둠이 내리고 풀벌레가 울기 시작하면서 그 어둠 속으로 마지막 버스 네, 막차가 떠나는 모습을 보았습니다. 풀벌레 소리 들으면서 여름이 익어간다는 생각을 해봤습니다. 네, 오늘 청운제 안뜰에 연꽃도 아주 탐스럽게 한 송이가 피었습니다. 그 모습이 얼마나 홍일점처럼 아름답던지요. 예, 아주 행복한 하루를 네, 보냈습니다. 네, 마음에도 여름에 대한 추억에도 등불 하나 걸어두는 그런 밤입니다. 오늘보다 내일은 더 행복하시길 네, 기원드려 보겠습니다. 풀벌레 우는 네, 여름밤이었습니다.